이걸 나만 모르고 있었네. 홈 리무버 젤이 그렇게 좋다길래 바로 가져와 봤음. 사용처가 너무 다양해서 깜짝 놀랐어. 세탁기, 냉장고, 타일, 주방, 심지어 샤워기까지 다 가능하다니. 젤을 발라서 닦으면 얼룩이 쓱쓱 사라져서 너무 짜릿함. 집안 구석구석 깨끗해지는 게 눈에 보이니까 기분도 상쾌해. 이젠 청소 고민 끝났으니 엄마한테도 칭찬받을 듯. 마음에 드니까 별 5개.